유니TV입니다. 네, 오늘은요, 꼬북 드로퍼라고 있어요. 제가요, 그걸 한번 플레이해 볼 거예요. 그럼 시작할까요? 이것이, 제작자는 너굴님이고, 비행기에서 심해서 비행기에서 심심해서 만들었대요. 제작 시간은 30분, 마인크래프트 마스터의 도움 받았대요. 안돼, 다 죽었어. 제가 드롭을 제가 진짜 처음 하는 거예요, 진짜로. 저 한 번도 안 해봤거든요. 진짜 못하겠다. 야, 됐다. 챙겨래요. 챙겼고요. 챙겨 레스토랑에 여기다. 일단 여기에 넣고 넣었죠? 잠시만요. 제가 여기에다 스포트라이트를 해놨어요. 여기다가 할까? 제작자의 배려. 여기다 하라고 그랬네. 여기는 없을 거고. 뭐야 저거? 이따 다시 할게요. S 이따가 해놨어요 다시. 어디로 떨어지면 좋을까요? 여기는 이거 여기로 떨어져야 하나? 여기 슬라임들 저기에도 있고 아니면은 여기도 있고. 일단 어디 있을까? 왜 안 되니? 어디를 해야 될까요? 진짜 너무 아깝다. 됐다. 일단 여기 스포트라이트 한번 해볼게요. 혹시 뭐랄까? APAU 일단 해놨거든요. 여기다가 다음에 어디로 또 떨어져야 될 것 같은데. 저기구나. 여기로 그냥 내려갈까요? 여기 내려가야 되겠다. 여기 있다. 잠시만요. 다른 거. 응? 대망의 엔딩이래요. 좀 뭐야. 플레이해줘서 감사합니다. 두kam전 이해해주세요. 평점 고고래요. 잘 만들었는데, 그래도. 네.
근데 이건 뭘까요? 어떻게 하는 거야? 네, 이렇게요. 고급 드로퍼를 한번 해봤는데요. 제가요, 이거 진짜, 오늘이 진짜 처음이거든요? 제가 이거는 오늘이 진짜 처음이에요. 답답하셨어도 이해해주세요. 알겠죠? 구독과 좋아요 한 번씩만 꾹꾹 눌러주시면 감사하겠고요. 그럼 이만 유니티비였습니다. 그럼 뿅!